เปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋ บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้ เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้ เวลา 5 หั้นโมงเย็น เปิดวิทยุ เฟซบุ๊กหื้อเห็น เนอจี๋บานเย็นหน่อเน่า มีหลายเลิศรส บทถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรม ลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายหมดใสเป๋งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแหละนายเฮย ยกมือ 10 นิ้ว ขอถวายความนอบน้อมต่อพระรัตนตรัย พระธรรมเจ้า พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นตี้ปกฮ่มเกล้าเกศาของเหล่าบรรดาพุทธศาสนิกชนทุกท่าน ขอถวายความเคารพ ในพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า และก็ขอเจริญปอนมายังท่านผู้ฟังพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้รับชมและรับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต จากวิทยาลัยสงฆ์นครลำปาง ได้แพร่สัญญาณออนไลน์จากวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ไปสู่สัญญาณสถานีวิทยุนะหลัก ซึ่งตั้งนะสถานีตั้งเสารับสัญญาณ ณ วัดบุญญวาทย์วิหาร พระอารามหลวง โดยเมตตาธรรมของพระเดชพระคุณหลวงปู่ พระราชธรรมาลังการ ที่ปรึกษาเจ้าคณะภาค 6 ที่ปรึกษาผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง และก็เป๋นเจ้าอาวาสพระอารามหลวงวัดบุญญวาทย์วิหาร และเมตตาธรรมของพระเดชพระคุณหลวงพ่อพระครูอนุศาสน์วรธรรม หลวงป้อเจ้าคณะอำเภอเมืองลำปางตวย และก็นอกจากนั้น ตี้ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ได้รับฟังรายก๋านสิริธรรมกำเมืองนะ แผ่กระจายขยายกว้างไปตังเจียงใหม่ ละปูนนะ หรือเจียงฮาย พะเยาก็ดี ก็ได้รับเมตตาธรรมจากคลื่นสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา โดยเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าวัดวัดปากตางเจริญ ตี้ได้เมตตาเอื้อเฟื้อเวลานะนี่นะ เวลา 4 โมงแลงนะ ทุกวันพัดนะ ทุกวันพัด วันพฤหัสบดี หื้อรายก๋านสิริธรรมกำเมืองนี่นะ ดังไปเถิงบ้านเถิงจองของศรัทธาตี้อยู่ตังเจียงใหม่ ตังละปูนนะ และก็เจียงฮาย ตี้สามารถรับฟังคลื่นสถานีวิทยุตี้เป๋นคลื่นเครือข่ายเนาะ คลื่นสีขาวเพื่อชาวประชา มีนักมีหลายสถานีอยู่นะ ทั้งนี้ก็เมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นได้เมตตา และก็นอกจากนั้นก็ได้รับเมตตาธรรมอนุเคราะห์นะ จากท่านอาจารย์พระครูสมุห์วิสุวัฒน์นะ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุคลื่นวัดฝายหิน 104.5 เมกะเฮิรตซ์นะ ตี้เปิ้นก็ทุกครั้งตี้รายก๋านสิริธรรมกำเมือง บ่ว่าจะออก 4 โมงแลงวันพัด หรือทุก 5 โมงแลงของทุกวันนะ ออกตางเฟซบุ๊กไลฟ์เมื่อใด ท่านอาจารย์ก็ได้เมตตานะ เกาะเกี่ยวลิงก์สัญญาณ หื้อตังศรัทธาตี้ฟังคลื่น 104 ของสถานีวิทยุนะ คลื่นวัดฝายหินก็ได้ฟังไปพร้อมกั๋นนะ พร้อมกั๋น วันนี้ก็ตรงกับวันพฤหัสบดีตี้ 16 กุมภาพันธ์ ก็เป๋นวันนะ ก๋างเดือนนะ ของเดือนกุมภาพันธ์เนาะ และก็นอกจากนั้นก็เป๋นก๋านสอบบาลีสนามหลวงนะ ต๋ามตี้ได้อู้ไปตะวาว่านะ ทั่วประเทศมีก๋านกำหนด สอบบาลีสนามหลวงนะ สอบบาลีสำหรับนักเรียนเฮียนบาลีมาตลอดทั้งปี๋นะ จั้นประโยค 1 2 ประโยค 3 และก็ประโยค 4 ประโยค 5 มีก๋านสอบนะ ในวันนี้ทั่วประเทศเนาะ สอบกั๋นตั้งแต่ตะวาละ 15 16 นะ จั้นประโยค 2 4 5 สอบ 2 วัน ส่วนวันพูกนี้ก็จะเหลืออยู่จั้นเดียว คือจั้นประโยค 3 นะ เปรียญธรรมสามประโยคก็จะสอบในวันพูกนะ ก็วันนี้ก็ไปสนามสอบมา โอ้ วันนี้ก็พระมหาเถระนะ เปิ้นก็มาหื้อก๋ำลังใจ๋นะ พระหนุ่มเณรน้อยตี้ก่ำลังสอบบาลี โดยเฉพาะอย่างยิ่งนะ ลำปางนี่ก็สนามสอบตั้งอยู่ตี้วัดพระแก้วดอนเต้าสุชาดารามเนาะ นะ สำหรับศรัทธาญาติโยมใผใค่ไปถวายน้ำปานะ ถวายหื้อก๋ำลังใจ๋แด่พระเณรตี้สอบนักธรรม สอบบาลีวันพูกเนาะ วันพูกก็เป๋นก๋านสอบแหมวันนึ่ง และทุกๆ วันได้รับนะ โปรดเกล้านะ ได้รับโปรดเกล้าพระราชทานนะ ภัตตาหาร จากพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว และนะ สมเด็จพระนางเจ้าพระบรมราชินีนะ และก็เปิ้นก็ได้มีพระเมตต๋านะ โปรดเกล้าพระราชทานนะ ภัตตาหารนะ ภัตตาหารในก๋านสอบบาลีสนามหลวงทั่วประเทศนะ โดยพระองค์มีนะ มีพระโปรดเกล้านะ ลงมามอบหมายหื้อกับท่านผู้ว่าราชการจังหวัดทุกจังหวัดนะ ได้นะ เป๋นผู้แทนพระองค์ในก๋านนำภัตตาหารพระราชทานนะ ไปถวายแด่พระภิกษุสามเณรตี้มีก๋านสอบบาลีสนามหลวง ณ ประจ๋ำสถานที่สอบนะ จังหวัดนั้นๆ ทุกวัน แล้วก็นอกจากนั้นวันนี้นะ เมตตาธรรมของพระมหาเถระตี้ได้อุปถัมภ์สนับสนุนนะ ก๋านเฮียนบาลี นั่นก็คือพระเดชพระคุณหลวงปู่พระพรหมมงคลวชิโรดมนะ พระเดชพระคุณหลวงปู่นะ พระพรหมมงคลนะ วชิโรดมนะ หรือเฮาฮู้จักกั๋นในนามกั๋นหลวงปู่ครูบาโอภาสเนาะ หลวงปู่เป๋นที่ปรึกษาเจ้าคณะภาค 6 เจ้าอาวาสวัดจองคำพระอารามหลวงนะ วัดจองคำนี่ก็มีจื้อเสียงด้านก๋านสนับสนุนก๋านเฮียนบาลี ไปผ่อห้องสอบนะ ตี้สนามสอบวัดพระแก้วดอนเต้าสุชาดารามนี่ก็ประมาณ 70 นะ เปอร์เซ็นต์นะ ก็ล้วนแต่เป๋นนักเรียนตี้มาจากนะ สำนักเรียนวัดจองคำทั้งนั้นนะ มาสอบบาลีสนามหลวง หลวงปู่ก็มานั่งนักวันนี้ เข้าไปตั้งแต่นะ หลวงปู่มาตั้งแต่ก่อนบ่ายโมงนะ อาตมาเนี่ยยังไปลุนหลวงปู่อยู่นะ ไปก็หลวงปู่นั่งนะ เป๋นประธานสงฆ์นะ ในก๋านสอบบาลีสนามหลวงในวันนี้นะ นั่งนักจ๋นเถิงสอบเสร็จนะ ตะกี้ออกมาก่อน กราบลาหลวงปู่ว่าเดี๋ยวจะไปออกรายก๋านวิทยุ หลวงปู่ยังถามรายก๋านอะไร หลวงปู่ถามรายก๋านอะไรนะ เลยกราบเรียนว่ารายก๋านสิริธรรมกำเมืองครับ เนี่ยเนาะ โอ้ หลวงปู่นี่เปิ้นก็เป๋นพระเถระตี้นะ หื้อความสำคัญในก๋านนะ ส่งเสริมก๋านเฮียนบาลีนะ สำนักเรียนหลวงปู่นี่ โอ้ นักเรียนตั้งแต่ละอ่อนตั๋วนิดตั๋วน้อย จบ ป.6 มาก็เข้ามาบวชเป๋นสามเณรนะ เฮียนตั้งแต่ประโยค 1 2 จ๋นจบเปรียญธรรมเก้าประโยคก็มีหลายรุ่นนะ มีนักมีหลายนะ ก็ถือว่าเป๋นบุคลากรตี้สำคัญทางด้านพระพุทธศาสนา ถ้ายังบ่ลาสิกขาไปเนาะ ก๋านเฮียนบาลีนี่ถือว่าเป๋นสิ่งสำคัญเนาะ พระสงฆ์องค์เจ้าหรือศรัทธาญาติโยมตี้สวดมนต์เป๋นภาษาบาลีนั่นน่ะนะ นักเรียนบาลีนี่จะฮู้กำแป๋หมดอะ เนาะ พ่องก็บอกว่า โอ้ เฮียนเอาบาลีนะ ฮู้กำบาลีแล้วมาแป๋เป๋นไทยนี่บ่ขลังเนี่ยนะ ค่านิยมความเจื้อในสมัยก่อน แต่ปัจจุบันนี่ยิ่งฮู้ความหมายซ้ำมีความลึกซึ้งเนาะ มีความลึกซึ้งในธรรมะกำสอนของพระพุทธเจ้า ซ้ำดีก่ะเนาะ เฮาฮู้ความหมายนะ ในกำบาลีทุกกำเนี่ยนะ จะได้มีความลึกซึ้ง สมัยตะก่อนท่านสาธุชนตังหลาย คนเปิ้นบรรลุธรรมนะ บรรลุธรรมได้เร็วก็เพราะหยัง เพราะว่าฟังกำบาลีนะ จากนะ พระโอษฐ์ของพระพุทธเจ้า หรือจาก กำสอนของพระสาวกนะ อู้เป๋นภาษาบาลี บ่ต้องไปแปลเป๋นภาษาอื่นๆ ฟังปุ๊บก็เข้าใจ๋ปั๊บเลย นี่ นั่นก็ความสำคัญของภาษาบาลี แต่ปัจจุบันภาษาบาลีนั้นเปิ้นฮ้องว่าเป๋นภาษานะ ตี้บ่มีใผอู้นะ เป๋นภาษาในต๋ำรา เพราะฉะนั้นก็ต้อง เมื่อไปอยู่ประเทศใดก็ต้องเอาไปแป๋หื้อเป๋นภาษาประเทศนั้น เพื่อหื้อได้พุทธศาสนิกชนในประเทศนั้นๆ จะได้เข้าใจ๋ในภาษาของตั๋วเก่านะ แป๋จากภาษาบาลี ก็ต้องอาศัยนะ ต๋นนักปราชญ์นะ ครูบาอาจ๋ารย์พระเถระนะ และก็พระสงฆ์องค์เณรตี้จบบาลีนะ จั๊นเปรียญตั้งแต่ 1 2 3 จ๋นเถิง 9 นะ ตี้เปิ้นสามารถแปลบาลีเป๋นไทยได้เนี่ย เฮาต้องอาศัยบุคลากรทั้งหมดนี้นะ ถ้าบ่มีบุคลากรเหล่านี้นะ ได้สืบทอดเนาะ ในก๋านเฮียนพระปริยัติธรรมแผนกบาลีแล้วเนี่ยนะ ศรัทธาญาติโยมตังหลายก็บ่สามารถจะเข้าใจ๋ในหลักธรรมกำสอนของพระพุทธเจ้าตี้เปิ้นได้จารึกเป๋นภาษาบาลีได้เนาะ อันนี้ก็ถือว่าเป๋นนะ ส่วนสำคัญในก๋านจรรงค์ซึ่งพระพุทธศาสนา เพราะฉะนั้นศรัทธาญาติโยมตังหลาย ถ้าฮู้ว่าพระสงฆ์องค์เณรนะ ในวัดของศรัทธาตังหลายเนาะ ลองสัมภาษณ์ผ่อ สามเณรเฮียนนักธรรมก่อลูก เฮียนบาลีก่อลูก ถ้าฮู้ว่าเฮียนนักธรรมก็ส่งเสริมเต๊อะ เพราะเปิ้นเฮียนหลักธรรมะ เฮียนพระวินัย เฮียนพุทธประวัติ ก็เอามาแนะนำ มาเผยแผ่หื้อศรัทธาญาติโยมต่อไปนั่นแหละ ยิ่งเฮียนบาลีแล้วนี่ ศรัทธาญาติโยมตังหลาย สนับสนุนเต๊อะนะ บ่ว่าจะเป๋นสมุดปากกา หนังสือเฮียน ต๋ำราเฮียน ก้ารถ ก้าเดินทางไปฮ่ำไปเฮียนนะ ก้าภัตตาหารก็ส่งเสริมกั๋นได้เนาะ ถือว่าเฮาได้บุญนะ ศรัทธาญาติโยมตังหลายนะ สนับสนุนคนหื้อมีความฮู้นี่ถือว่าได้บุญกุศลนักนะ เพราะเหตุว่าบางเตื้อเฮาก็อาจจะอายุมันเลยวัยตี้เฮาจะนะ ฮ่ำเฮียนหื้อมันเหมือนกับละอ่อนนะ บางเตื้อมันก็เลยเวลาเลยวัยละนะ แต่เฮาก็สามารถมีก๋ำลังในก๋านสนับสนุนเปิ้นเป๋นเบื้องหลังเอาเนาะ ส่งเสริมเป๋นทุนก๋านศึกษา สมุดปากกา หนังสือเฮียนอะหยังก็ได้นะ ก้ารถก้าราภัตตาหารอย่างนี้เนี่ย เมื่อในอนาคตนะ พระสงฆ์องค์เณรเหล่าเนี้ยก็เป๋นเหล่ากอของพระศาสนา เปิ้นมีธรรมะนะ ฮู้นะ ธรรมะแปลบาลีเป๋นไทยได้เนี่ย เปิ้นก็จะเป๋นประโยชน์นะ เป๋นครูบาอาจ๋ารย์ถ่ายทอดสอนละอ่อนรุ่นต่อๆ ไปหื้อมีความฮู้ต่อไปนี่ เฮาก็จะได้อานิสงส์ผลบุญตวยนะ ท่านสาธุชนญาติโยมตังหลาย วันนี้ก็จะมานำเสนอนะ วรรณกรรมล้านนา ค่าวซอหงส์หินต่อนะ สำหรับศรัทธาตี้ฟังตังเจียงใหม่ ตังละปูนนี่ก็อาจจะนะ บ่ได้ฟังอย่างต่อเนื่องเนาะ เพราะว่าบางเตื้อในช่วงเวลา 5 โมงแลงนะ ของทุกๆ วันจาอี้เนี่ย เปิ้นก็มีรายก๋านนะ ตี้มีครูบาอาจ๋ารย์ตังเจียงใหม่เปิ้นออกรายก๋านอยู่นะ ก็ส่วนอาตมาภาพก็นะ ออกรายก๋านตี้ลำปางนะ ก็จะได้ยินเฉพาะลำปางเนาะ ส่วนวันพัดเนี่ยก็เวียนมาปะกั๋นแหมเตื้อนึ่งเนี่ยนะ ศรัทธาเถิงจะได้มาฟังค่าวหงส์หินแหมรอบนึ่ง ต๋อนนี้ก็นะ เตียวเรื่องมาจ๋นเถิงบทตี้ 15 แล้วนะ วันนี้จะนำเสนอในบทตี้ 15 ก็แหมครั้งเดียวนะ 16 17 นี่ก็วันเดียวก็จบละนะ จะอวสานแล้วเนาะ นะ ค่าวหงส์หินนะ ตะวานี่ก็ได้นำเสนอนะ เรื่องลำดับก็ไปเถิงตี้เจ้าเมืองปาราณสีสำนึกได้ว่า โอ้ ตั๋วเก่านี่ทำผิดได้ไล่นะ เมียเก๊าเมียเอกของเปิ้นออกจากวังเพราะความเข้าใจ๋ผิด หลงผิด เจื้อกำของนางสนมนะ เมียตังหกนะ ใส่ร้ายใส่ความเมียเอกนะ ออกลูกมาก็เอาลูกหมามาเปลี่ยนนะ มาเปลี่ยนแล้วก็ไปใส่ความทูล เท็จทูลต่อนะ พระสวามีของเปิ้นเนาะ ก็เยียะหื้อเปิ้นเข้าใจ๋ผิดแล้วก็นะ ไล่ออกจากวัง เถิงต๋อนนี้ก็ความจริงกระจ่างหมดละนะ ตะวานี่ก็ประหารชีวิตไปหมดละนะ บ่ว่าจะเป๋นเมียตึงหก แล้วก็ลูกบ่าวตึงหกคนนะ เพราะว่าเท็จทูลจุเปิ้นเนาะ จุเปิ้นหื้อหลงผิดมาตังเมิน แล้วต๋อนนี้วันนี้ก็จะไป ง้อ เปิ้นฮ้องว่าไปง้อ นะ ไปขอคืนดีกับนางวิมาลา เมียเก๊าเมียเอก นะ ตี้ไปอาศัย ไปอยู่กับบ้านสองตายาย นะ อยู่นอกรั้วนอกวังปู้นนะ วันนี้ก็จะไปตวยหาได้บ่ได้ สำเร็จบ่สำเร็จก็เจิญท่านตังหลายติดต๋ามฮับฟังเป๋นลำดับต่อไป แล้วก็จะเปิดโอกาสหื้อศรัทธาได้โทรเข้ามาในรายก๋าน นะ เบอร์โทร 064 949 5999 นะ จดไว้ก่อน ฟั่งโทรมาเตื้อเน่อ เดี๋ยวมันจะเสียอรรถรสในก๋านฟัง นะ ในก๋านฟังวรรณกรรมค่าวซอ เรื่องหงส์หินหรือหงส์ผาคำ บท 15 เน่อ เจริญปอนเน่อ จดไว้ก่อน 064 949 5999 อ่ะ ลำดับต่อไปก็ขอเจิญต้านตังหลายได้ฟังค่าวซอหงส์หินหรือหงส์ผาคำเป๋นลำดับต่อไปเน่อ ค่าวหงส์หิน บทตี้ 15 ปริปุณณมกา สำเร็จเสร็จจุดหน้ารอดตึง เถิงทากั๋นรุ่งแล้ว ก็ขึ้นไหว้สาปิ๋นพระราเสนา กราบเฝ้า ทูลละอองว่าตังต้องเต้า ก็เสร็จสำนวนพร้อมครบ พญาธาราองค์ขานที่พบ ก็บังคับหื้อเสนา หื้อจัดเตรียมพร้อมตังสี่ภาษา จตุรงกาหื้อมาจุหน้า จ๊างม้ารถเกวียนทหารแกล้วกล้า จักออกธาราเตศต้อง ตี้นั้นเสนาก็บังคับฮ้องมาพร้อมเสียงโยธา กันว่าครบแล้วก็ขึ้นไหว้สา เจิญจอมราชากับพระองค์เจ้า ยกทัพอยู่หาเวลายามเข้า 3 โมงเติงบ่จ๊า พญาธารากับองค์หน่อฟ้า ก็เสด็จขึ้นกุญจร ยกพลมากนักออกบททาจร นอกพระนครหยาดยายเป๋นฟ้า กองแขกกองจุมปิณฑบาตเดินหน้า ดาบทวนลาฟ้อนฮับทหารปืน เดินยืนเป๋นทัพทัพหมู่หน้าคนรำ เฉลยดาบง้าวเดินตวยติดจ๋ำ ดาบฟักคำทัพง้าวก่อนหน้า ตำหนวดวายป๊นแดงทัพผ้า สองมะก้าตางย่างย้าย หอกคอยองหูบข้างขวาซ้าย วงแวกเกี้ยวกุญจร พระแสงสำรับพระหัตถากร หัวนาคฮอนหกคู่เคียงเจ้า พานสุวรรณธูปเตียนตอกเข้า ขาวบ่หื้อซ้อนสด เหลืองมุ้ยคันแดงดำ แต่งหื้อสมยศพระต้านบุญนำ เป๋นแม่ทรงธรรมโพธิสัตว์เจ้า เสด็จญาตรามากาภายเต้า ลำดับไปบ่ยั้ง กั๋นไปรอดเถิง พระองค์หลวงจ๊างกับโอรสเจ้าโปธา ทำชะม้อยโศกเศร้าโศกา น้ำเนตรยวาจักขุหว่างเบ้า หื้อโอรสาโพธิสัตว์เจ้า เอาขันมาลาดอกไม้ เข้าไปหา มารดาออกไท้กระซิบสั่งหื้อขอเจิญ ก็ผิดแบบเบ้าเป๋นสามิกา ปัจจาข้าเฝ้าก็จักนินทาผางฮ้าย กำได้ดีป้อจักอู้ต๋าย แล้วผลักลูกเข้าหานาง ส่วนพระทรงยศประชดซ้อนกลาง ว่าขอองค์นางอย่าถือโต้ษข้า เพราะได้หูเบาบ่กึ๊ดหลังหน้า ย้อนอี่ปาลาบาปฮ้าย ทำเป๋นกล หื้อนางได้ย้ายหนีจากห้องเมืองมา บ่เข้าใจ๋ฮู้มืดเหมือนหลับต๋า เถิงแม่นายมาจิ่งฮู้เป่งป้อย จักเอาก๋ำลังมาปังลำถ้อย ก็ผิดเต้าดอยเต้าจ๊าง กั๋นลูกมีบุญป้อแม่ได้ฮ้าง จักลือเล่าอ้างนินตา ไปตั๋วพิภพบุรีรัตถา คันทักสีมาปัจจาไพร่ฟ้า เขาจักติเตียนบ่มีต๋าหน้า สองเฮาลาผางฮ้าย ขอกับนางปอกปิ๊กป่อนไว้ เมือสู่ห้องพระราม หื้อหายโศกตุ๊กข์ ฟูมฟองน้ำต๋า ทุกเวลาปี้ลนฮ่ำไห้ หายอดสายใจ๋ เพราะได้เหงาใบ้ ย้อนอี่จังไรเหล่านั้น จักอยู่กิ๋นสาง ยังดงจ่องจั้น อย่ากึ๊ดหมิ่นสั้นหันเบา หกนางพวกนั้นเอาหมิ่นสะเมา มาแปดนงเหย้าได้หนีจากข้า เอาไปประหารหื้อสมน้ำหน้า ก่อนวันวารีบไส้ ตังหกบุตรา บ่ได้ยกไว้หื้อล่วงข้ามวันคืน วิมาลาฮักจักทำเนียมกืน ว่าข่มฝาดหืนบ่สงสาบถ้อย เป๋นเถิงภูมินทร์ ผิดกำเข้าหู ใจ๋ควรร่ำปิ๊ด จึงจะถูกต้องบัวราณ เต็มคืนปอกปิ๊ก เมื่ออยู่สันฐาน บ่ฮู้ว่ามันจักมาเกิดใก้ กันมีสนมแถมองค์ใหม่ได้ กั๋วจักบันไลเปื้อนยู้ ขออยู่ต๋ามกำ อย่าหื้อจ๋ำจุเถิงถูกต้านสองที เต็มอยู่ป่าไม้เงินคำบ่มี เซาะเลี้ยงอินทรีย์ยังปออาบใส้ จีวิตจิตใจ๋จักหาไหนได้ ขอผู้ว่าในโผดไว้ กับพระบุตราอยู่ยังป่าไม้ กับปู่ย่าเฒ่าต๋ายาย พระองค์เติกแก๊นหนีบแน่นใจ๋หาย บ่มีสบายพระโสดองค์เจ้า เหมือนเผาเหล็กแดงมาแตงควันเข้า โสตญาเสียบไว้ จิหื้อบุตรา อ้อนวอนแม่ไท้กั๋นบ่ได้นางเมือ จีวิตป้อนี้ก็จักบ่เหลือ สันใดจักเมือก็สุดแต่เจ้า ส่วนโพธิสัตว์องค์เป๋นลูกเต้า ก็ซ้ำอ้อนวอนแม่เต้า ว่าขอมาต๋า อย่าหื้อแตกร้าวพระป้อเจ้าบิดา ต้านฮับผิดแล้วจุถ้อยวาจ๋า ขอแม่ขมาอย่าขืนตอบเจ้า กันแตกร้าวกั๋นตุ๊กใจ๋ลูกเต้า อย่ากึ๊ดเบาๆ เจื้อนั้น ขอแม่ร่ำเปิงไปหลายหลืบจั๊น เพราะกรรมแต่งหื้อปามา นางได้ตอบแล้วจ่องจักมาหา อเนกจาต๋ามมาตอบข้า หื้อมันหมดกรรมอย่ามีหมอกฟ้า ติดตวยต๋าตอดจักปอขอแม่หัน แก่ข้าลูกฮัก อย่าถือป้อเจ้าบิดา วิมาลาเต้าได้ยินวาจ๋า แห่งกุมาราลูกฮักเป่งปอย นางก็หันจริงบ่ขืนตอบถ้อย กึ๊ดกองดูตี้ซะ ก็ดูสม เหมือนองค์ว่านั้น ทุกบาทข้อก่อนกำ หันแต่ลูกฮักนั้นแควนหน้านำ ลวดฮับเอากำกุมารตอบต้อง แม่จักฮับเมือเพราะมีห่วงข้อง กับพระองค์ทองลูกฮัก ก็ฮับเอาขัน อันไปเจิญจักว่าจักปอกเข้าเมืองเมือง ส่วนพระบพิตร ต้นคำเหลือง มีมโนเนืองปีติสว่างสู้ จื้นบานใจ๋ไขพระโอษฐ์อู้ ถามไปมาตอบซะ แต่งอุบายกู้ไปนี้นา หันหน่อเจ้านางงาม บ่ฮู้จักชัดก็ทะลงตรัสถาม กับจอมนงนามวิมาลาเจ้า ว่านั้นเป๋นใผสามนางหน่อเนา ลุกตี้ได้มาเหล่านี้ วิมาลาทูลไปกล่าวจี้ ว่าเป๋นมิ่งแก้วจายา แห่งโอรสราชบุตรต๋า ปาเอามาเมื่อต๋ามแม่เฒ่า ส่วนพระปิต๋าแห่งสามลูกเต้า ก็เป๋นเจ้าเมืองด่านยักษ์ บอกนามกร ตี้ถ้วนจี้จัก ว่าผู้นั้นเงาเตวี นามจื้อจั๊นแม่ดวงสาลี มุขวดีเป๋นเมียมิ่งต๋น จุลกันธาผู้นั่งถัดก้น มุขวดีตี้นา เป๋นเมียตี้สอง แห่งเจ้าลูกจั๊นผู้นั้นอันจันตา เป๋นเมียซ้อยผู้นั่งถัดฟ้า แล้วฮ้องมานพพระบาทเจ้า ส่วนสามนางก็ก้อยสดเข้า นบฝ่าต๋าบาทเต๊า พญาพาราก็จุ่มจื้นยาว ฮับขวัญเจ้านางงาม ว่าคดมาเทพป้อจักขอถาม เมื่อต๋ามตวยมาตังสามเผ่าผู้ หรือต่างคนมาก้อยจ๋าบอกอู้ หื้อป้อได้ฟังทีเต๊อะ มุขวดีกับองค์เจืองเจ้า ว่าคนละห้องปารา กันเจ้าตันยกจักยนต์หงส์พา ก๋ายผ่านมาหิมผาสาทห้อง ตัดเมืองใดก็มาต๋ามป้อง ยกวิมานมาเจื้อนา ทูลถาแหลง ทรงทราบเต๊อะต๋ามแต่อันกำมี ส่วนพระทรงยศตอบถ้อยว่าจี ว่าป้อยินดีอยู่กับลูกเต้า ป้อจักเอาเมือเป๋นลูกเก๊าเหง้า เสวยพระราใหญ่ยศ กับสามีกา ราชโอรสสมสู่สร้างเมืองเฮา แล้วว่าตี้แต๊รุ่นงามเป๋นเท้า สามญิงเฮาเหมือนเกิดฮ่วมพา มาดาเดียวกั๋นผิวพรรณต๋าหน้า ตังกิริยาเรียบร้อย กั๋นสุริยา บ่ายมาสักน้อย ก็ยก กั๋นเถิงบ่ายก้อย ตูดใจ๊แก้ไข องค์ภูวนัยยกปนพวกเจ้า ตังวิมาลาเมียแป๋งเก๊าเฮา กับสามองค์เหล่าลูกไป ขี่กุญจรออกจากป่าไม้ บ่ปอไก๋ใก้ฮิมเมือง ปอบดกุ้มฝุ่นกุ้มมัวเหลือง สุริยะเรืองก๋ำลังแดดกล้า จตุรงค์ปนออกย้ายเป๋นพระ เสนานำขี่ม้า พญาพารากับองค์หน่อฟ้า ทะลงจั้งหน้านำตาง วิมาลาเต้าทรงข้างพังกลาง บ่วงคำวางประคับคาดมัน มุขวดีสัมผัสตี้หัน จุลกันธาต่อนั้น สะหลีจันตาต๋ามหลังเจืองจันทร์ ล้วนเครื่องอันลายทอง ผาสาทนางนั้นก้มยกสยอง เป๋นของอินตาเนรมิตให้ เถิงจักไปไหนต้องไปต๋ามได้ เหาะซานไปเจื้อนั้น พวกคนตี๋น หยาดยายหลืบเจ๊า ก็แหงนผ่องเออไปบน หัวผาสาทยกตี้เวหาหน จุคนคนก็ยกมือไหว้ ว่าโพธิสัตว์ใจ้คนต่ำต้อย ผ่อดูเฮามืดนัก เพราะบุญสมปาน พระองค์ลูกฮัก จักผาสาทเจ้าเตวี กึ๊ดฮอดก่อนนั้นครับแม่องค์นี้ ใจ๋ข้าบ่ดีต๋างพระป้อเจ้า เขาลักกู้กั๋นเดินตางต้องเต้า ว่าเพราะหูเบาบ่คิด ปุโรหิตาโหราบัณฑิต เปื้อนว่าเจ้าต๋นบุญ หกนางเหล่านั้นกั๋วเหลือขกุล เมื่อปายลูนก็ต๋ายเปื้อนข้า ข้องว่าก่อใจ๋หากสมน้ำหน้า ข้าบ่ขุนนาต่ำต้อย ข้องว่าดักเสีย เฮาเป๋นไพร่น้อย บ่ควรกล่าวอ้างความเมือง กั๋นหลัวปอใจ๊บ่ต้องต๋าเหลือง สายแดดเฮืองฮ้อนหัวแห่งเจ้า แบกเครื่องยศตกลงเสียพา ต่ำดวดวางเสีย 15 แสง ก็เจ็บบ่ได้บ่มีสังแก้ เป๋นความดีใจ๋ฮ้าย เถิงต๋าวันแผ่ลงเบี่ยงใจ๊ ก็เถิงมิ่งแก้วพาราง คนเบียดยัดอวดอู้เสียงจ๋า ว่าพระ ครองไถ่ใจ๊ ตั้งโต๊ะปู๋จา ธูปเตียนดอกไม้ เข้าตอกไหว้บุญองค์ นางพ่องนั้นแป๋งประตู๋โขง เหมือนดงอุโมงค์ไข่ห้อย ปู๋จาไฟประทีปเป๋นถ้อย พ่องต๋ามโคมลอยหยวาดหยวาด ตั้งแต่ประตู๋ ลอดเถิงผังกะนิเวศแก้ววังองค์ กั๋นลอดแล้วต๋ามดังประสงค์ ผาสาทองค์ตี้วังคุ้มหัน ต๋ามสมควรจักเป๋นแก่นมั่น แวดมนเตียนเจืองไท้ ส่วนวิมาลากับตังสะใภ้ เถิงรอดห้องเวียงวัง เวทิตาปัง ก้อยฟังบทหน้า ยามหน่อฟ้า นั่งพารากรแลนายเฮย วรรณกรรมล้านนาเรื่องค่าวหงส์หิน หรือหงส์ผาคำ บทตี้ 15 นะ ก็จบลงนะ ด้วยเวลา 20 กว่านาทีเนาะ ก็ติดต๋ามนะ ถ้าม่วนนะ ติดต๋ามฮับฟังกั๋นได้ ในบทตี้ 16 17 นี่จะต่อเนื่องกั๋นนะ บทตี้ 17 นี่ก็คือต๋อนจบนะ ต๋อนอวสานละ ก็เป๋นจาใดต่อก็ติดต๋ามฮับฟัง ในบทนี้ก็ได้กล่าวนะ กล่าวเถิงก๋านตี้เจ้าเมืองปารานะ เจ้าเมืองปาราณสีเนี่ย เปิ้นก็ใค่ปิ๊กคืนดีกับนางวิมาลา คราวก่อนนี่ก็ส่งเสนาอำมาตย์ไปเจรจาบ่ได้ผลเนาะ นะ นางวิมาลาใจ๋แข็ง ก็เป๋นปกติเนาะ ธรรมดา 16 ปี๋อะ ไล่เปิ้นออกวังเนาะ หื้อมาอยู่ตุ๊กลำบากกับสองตายาย นอกเวียง นอกวังไปบ่ปอ นะ ก็ใส่ร้ายใส่ความว่าเป๋นจู้กับหมาพ่อง มีลูกเป๋นหมา จะเอี้ย ใผบ่เจ็บใจ๋พ่องเนาะ ก็เป๋นธรรมชาติ เป๋นธรรมดาของปุถุชนเฮาต้านตังหลายนะ เดี๋ยวขอสุมาอภัยเนาะ เจริญปอน แม่แก้ว แม่แก้วโทรมาเป๋นสายตี้นึ่ง เจริญปอนแม่ เจ้า แม่ เจ้า สาธุ เพราะว่าตะเว็นก็ไล่เปิ้นเนาะ เดี๋ยวนี้มาจะมาง้อหาเปิ้น เพราะว่าได้เนาะ นะ สาธุ โทรมาก่อนเลยล่ะ โทรมาก่อนแล้วเนาะ ใช่ ฟังมันสิมันม่วน ม่วนดีเนาะ สาธุ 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 ได้ก่อ นี่ละ เปิงใจ๋ก็เอาเณรน้อยออมบุญไปจ่อมเนาะ เปิงใจ๋ฟังเตสน์นะ จะ วันนั้นก็วันตี้ 3 ใช่ไหม จะเอากี่องค์ก็รวบรวมรายจื้อมาเนาะ ได้เก็บไว้หื้อ สาธุ ถ้าวันตี้ 3 ได้ วันตี้ 3 มาแหว่เอาก็ได้เนาะ สาธุ อนุโมทนา เจ้า เอ้า ศรัทธาลำปางโทรมาก่อนละ กั๋วบ่ตัน เจียงใหม่ก็โทรมาได้นะ 064-949-5999 นะ ทีนี้ก็อู้เถิงว่า มันก็เป๋นเจิงจาย เจิงของเจ้าเมืองเหมือนกั๋นนะ ในนี้ก็อู้เถิงว่า ตั๋วเก่าจะไปอู้ไปง้อขอคืนดีด้วยตั๋วเก่านี่ก็ มันก็เสียเจิง เสียเจิงเจ้าเมือง เดี๋ยวไพร่ฟ้าประชาชนจะว่าหื้อได้นะ เหล่าหน้าจ่าขวัญว่า โอ้ เป๋นเถิงเจ้าเมือง สั่งนะ สั่งลงโต้ษคนอื่นได้ สั่งอะหยังได้ มีอำนาจ แต่ว่ากั๋วเมียเองนะ กั๋วเปิ้นจะว่าจาอั้น ก็เลยนั่นปากั๋นขี่จ๊างนะ ไปพร้อมกับเจ้าโพธิสัตว์นะ ไปขอคืนดีกับนะ นางวิมาลา แต่ก็ส่งลูกเนี่ยเป๋นทูต ไปเจรจา ไปเจรจา ต๋อนแรกก็เจรจาผาถีเรียบร้อย นางวิมาลาก็ โอ้ เปิ้นก็ว่ากำจัดดีเหมือนกั๋น ว่ากำดี แต่มันเจ็บ มันเจ็บตังในเหมือนกั๋นนะ โอ้ ใผได้ฟังนี่ก็ตึงอันนี่นักแกเหมือนกั๋น นางวิมาลาก็ว่า โอ้ อันพระโพธิสัตว์เปิ้นก็ว่า โอ้ ป้อเปิ้นก็สำนึกผิดไปละเนาะ หลงผิดเจื้อกำหูเบานะ เจื้อผิด หลงผิดเจื้อหมู่เมียตังหก แล้วก็ลูกตังหกนะ ก็บ่าเดี่ยวนี้ก็ฮู้ความจริงละเนาะ ฮู้ความจริงเป๋นตี้เรียบร้อยละ ก็สำนึกผิดก็เลยมาขอคืนดีนะ เปิ้นว่า โอ้ ปิ๊กวังปิ๊กเมืองเต๊อะเอ้ยนะ ลูกน่ะเป๋นต๋นบุญน่ะ เป๋นคนมีบุญญาธิการ ป้อแม่มาผิดกั๋น มาหย่า มาฮ้างกั๋นอยู่คนละตี้คนละตางนี่มันบ่สมพระเกียรติเอ้ยเนาะ เอาลูกมาอ้าง นางวิมาลานี่ก็ เปิ้นก็ว่าจัดดีน่ะ จัดเน็ต เปิ้นก็ว่า โอ้ เป๋นพระราชาเนี่ยต้องเป๋นผู้หนักแน่น จะไปหูเบาจาใดเนี่ยนะ จะไปหูเบาฟังความข้างเดียวได้จาใด เป๋นผู้หลักผู้ใหญ่ ตั๋วเป๋นเจ้าเมืองอ่ะ เวลาใผมาฮ้องตุ๊กข์นะ ใผมา ใผเดือดร้อนหยังมา มาร้องเรียนเนาะ มันก็ต้องฟังกั๋นพ่องนะ บ่ใจ้ฟังใผมาเล่าก่อนก็ได้เปรียบเนี่ย คนเฮามันจะเป๋นจาอั้น ใผมาอู้ก่อนนี่มักได้เปรียบ แล้วบ่ฟังกำเหนือกำใต้ บ่ฮ้องมาสอบสวน บ่ฟังพิจารณาหื้อมันถี่ถ้วนโลดนี่นะ โต้ สุดท้ายเป๋นจาใดอ่ะ เฮาเนี่ยคนบริสุทธิ์ ก็มาตุ๊กข์ยากลำบากนะ เอาลูกนะ ลูกเป๋นคนมีบุญญาธิการ ก็มาตุ๊กข์ยากลำบากนะ แล้วบ่าเดี่ยวนี้จะมาหื้อปิ๊กนะ ไปวังเนี่ยบ่เอาลอนี่นะ ตุ๊กข์มาได้เถิง 56 ปี๋ ก็ตุ๊กข์ก๋ายนี่บ่อิดนี่ว่า เปิ้นว่านะ ตุ๊กข์ก๋ายบ่อิด แต่ว่าเรื่องใจ๋นี่เปิ้นสบายใจ๋นะ ก็บ่ยอมจะปิ๊ก ก็ปิ๊ก อันลูกบ่าวเปิ้นก็ไปกราบไปหาเจ้าเมืองปาลาไปบอก ก็จี๊ดจ๊าดอยู่เหมือนกั๋นเนาะ เนาะ เสียดแทงอยู่เหมือนกั๋นนะ กำอู้เนี่ยนะ มันบ่เจ็บนะ เต้า อัน เปิ้นว่าหอกดาบมันนะ หอกดาบแตงฟันนี่บ่เจ็บเต้านะ เต้ากำอู้นะ เสียดแทง ทีนี้เปิ้นก็เลยว่า ลูกไปง้อเปิ้นอี่แม่ใหม่ลอ นี่กะ เปิ้นก็ไปอู้ใหม่นะ พระโพธิสัตว์ว่าเอ็นดูลูกเต๊อะเนาะ บ่าเดี่ยวนี้อี่ป้อเปิ้นก็สำนึกผิดละเนาะ ก็ขอปิ๊กคืนดีกั๋นเต๊อะ นี่นะ หันแก่ลูกแก่เต้าเต๊อะ นี่ศรัทธาญาติโยมตังหลายนะ คนเป๋นป้อเป๋นแม่ผิดหัวกั๋นเนี่ยนะ นะ ทะเลาะเบาะแว้งกั๋นด้วยความบ่เข้าอกบ่เข้าใจ๋กั๋น แต่ถ้ามีคนก๋างนะ มีลูกเต้าเนี่ยนะ แป๋งต๋าปิ๊บๆ นะ บางพ่องก็ลูกเต้ายังบ่ฮู้ บ่ไร้เดียงสาเตี้ยก็ไห้อยู่หั้นน่ะนะ บางเตื้อเปิ้นก็กลับนะ อ่อนนะ อ่อนหากั๋นได้นะ จากตี้ต่างคนเป๋นไฟตึงกู้เนี่ย โขดกั๋น บ่เข้าใจ๋กั๋น บ่ยอมกั๋นเนี่ย แต่พอมีคนก๋าง มีลูกเต้ามาคอยเป๋นนะ ตั๋วเชื่อมนะ ตั๋วก๋างเนี่ย เปิ้นก็ยอมลดมานะทิฐิของตั๋วเก่าลงได้ ก็หันแก่ลูกแก่เต้านะ เนี่ย นางวิมาลาเปิ้นก็กึ๊ดจะอี้เหมือนกั๋นเนาะ แต่ถ้าบ่มีลูกเต้าเป๋นตั๋วก๋างนี่ก็ไทบ่ปิ๊กเหมือนกั๋นนะ อันนี้ว่า หันแก่ลูกแก่เต้าเนาะ เปิ้นก็เป๋นคนมีบุญญาธิการ แล้วก็จะได้เป๋นคนสืบแตนเมืองต่อไปนะ แล้วก็มีลูกใป๊นะ อยู่ตวยนี่แหมสามคนก่อนเนี่ย อ่ะ ก็เลย อ่ะ ยอมนะ ยอมปิ๊กเข้าวังเนี่ย ปรากฏว่าเจ้าเมืองปาลาก็ดีอกดีใจ๋นะ มาฮับขวัญ มาฮับขวัญ ก็หันนะ ลูกสาวงามเนาะ สามคน ก็ต๋อนแรกก็บ่ฮู้จักกั๋นนะ อันนี้เปิ้นก็แนะนำกั๋นหื้อฮู้จัก เสร็จแล้วก็ปากั๋นเข้าเวียงเข้าวังกั๋นไปน่ะ เออ น่ะ เจริญปอน เจ้า เจ้า แม่พิสมัย เจ้า เจ้า พระอาจ๋ารย์เสียงเอฟเฟกต์นี่น่าจะเป๋นหวัดนี่นะ แม่น อัน ช่วงนี้มันอย่างว่าน่ะ ฝุ่น PM มันนักแม่ เป๋นหวัด เจ้า หน่อย พระอาจ๋ารย์เป๋นภูมิแพ้ ใจ้ เจ้า เป๋นภูมิแพ้ เออ อ๋อ เจ้า เออ พระอาจ๋ารย์ดูแลสุขภาพดีๆ สาธุ สาธุ ขอบคุณ ขอบคุณ เอาแม่เป๋นก๋ำลังใจ๋ เออ ม่วนดี ม่วน น่ะ ฟังเนาะ จะจบละ เอ้ย ก็ว่าอัน พระอาจ๋ารย์ตี้เปิ้นนั้น เปิ้นอ่านข่าวเนาะ เอ๊ะ เหมือนว่าเสียงคล้ายๆ พระอาจ๋ารย์ โอ้ เปิ้นเสียงดี พระอาจ๋ารย์ซ้ำว่าเสียงคล้ายกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นนั่นนะ โอ้ย เออ มันก็ใหม่ๆ หมู่ๆ นะ มันก็ เออ ว่าเสียงพระอาจ๋ารย์นะ เออ ใจ้นะ โอ้ ถ้าเสียงดีขนาดนี้นี่ อันนี้ละนี่ ก็ไปเซาะเตศน์ธรรมตังปุ้นน่ะ ห้างฉัตรนางแลเหมือนกั๋นนี่ เออ เจ้า สาธุ เจ้า ขอบคุณแม่ เจริญปอน เจ้า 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 มีกั๋ศรัทธาตังลำปางเฮาโทรมา เจียงใหม่บ่ตันเปิ้นก้านี่ฮะ น่า ใผฟังตังใดลองโทรมาผ่อเน่อ 064 949 5999 นะ 064 949 5999 เจริญปอน ไหว้สาเจ้าแม่ศรีพันธุ์ ปากแก้ว ป่าไม้แดง ดอย สะเก็ด น่า ดอยสะเก็ด แม่ฟังจากคลื่นวัดฝายหินนะเจ้า สาธุ ขอบคุณต้านอาจ๋ารย์ น่ะ พระครูสมุวิสุวัฒน์เนาะ ตี้ได้เชื่อมสัญญาณหื้อตังศรัทธาดอยสะเก็ดได้ยินเน่อ ขอบคุณ แม่ตัวเอง เออ อาจ๋ารย์ พระอาจ๋ารย์ เสียงพระอาจ๋ารย์เนี่ยฟิตๆ แล้วนะ เป๋นหวัดแม่ เป๋นหวัด เออ ต้อง น้ำอุ่นบ่อยๆ นะเจ้า สาธุ อากาศมัน แม่น อากาศมันเปลี่ยนแปลง แม่เจ๊าก็ยังเย็น แม่วันก็ฮ้อนเนาะ เมื่อคืนนี้แม่ก็นึกว่าแม่ได้นอนเปิดพัดลมด้วยนะ ได้ยินเสียงฟ้าฮ้องครึ้มครึ้มครึ้ม เออ เปิดอะ เป๋นว่าไปตกตังดอยหล่อปุ้น เออล่ะ เออ บ่พดมาดอยสะเก็ดสักกำ ลำปาง ลำปางก็ตกเป๋นตี้ เออ ตี้วัดพระอาจ๋ารย์นี่ก็บ่ตกเก่า เจ้า ดูแลตัวเอง สาธุ ขอบคุณ ขอบคุณ เจริญปอน แม่ศรีพันธุ์ เจริญปอน อ๋อ สุมาเต๊อะ แม่โทรมาใหม่เน่อ ตะกี้จะกดฮับ มันไปหล่ำวางสายเหีย อ่ะ โทรใหม่ ใผจ้าเนาะ อ่ะ ก็โทรมาใหม่ละกั๋นเนาะ 064 949 5999 นะ เจริญปอน กราบไหว้สา อ๋อ แม่ศรีกูล แม่ศรีกูล ตันธุระ เจ้า แม่ฟังอยู่แน่ สาธุ ขอบคุณ น่ะ อันเปิงใจ๋เสียงกับปู๋จาเสียง เดี๋ยวจะเอาเณรน้อยไปหื้อหยอดออมสินเน่อ เอาก่อ เจ้า เอากี่องค์ก็บอกมาเน่อ แต่เจ้ากับหมู่อัน หยังก็ น้องแอม น่ะ หมู่สถานีก็ปากั๋นอันเตรียม หยังก็เณรน้อยออมบุญไว้หื้อละ เออ พระเจ้าเปิ้นก็มาปอยจะหลายกะฮะ อ๋อล่ะ สามสอง เออ บ้านหนองล่องล่ะ เจ้า เออ เออ อันเป๋นย่าของนิสิตเนาะ เออ เจ้า พระอาจ๋ารย์บ่ได้ไปเลย หอมไปเปิ้นละ เจ้า สาธุ ขอบคุณแม่ศรีกุล อาจ๋ารย์นั่น เนี่ย พอเทศน์มาหื้อฟังแหน่ เทศน์หื้อสักวันแหน่ ได้ก่ะ ได้ก่ะ คันแหนมนิมนต์เต๊อะ ได้เลย เจ้า สาธุ ขอบคุณ ขอบคุณ แม่ศรีกุล เจริญปอน ขอบคุณ เจ้า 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 ก็ต๋อนนี้ก็ดำเนินรายก๋านมาจ๋นเถิง 5 โมงแลงละ เดี๋ยวก็เข้าสู่ช่วงตี้สองเนาะ เข้าสู่ช่วงตี้สอง เจริญปอน ไหว้สาเจ้า บ่ตันปี้น้องลำปาง เจียงใหม่อะ เจียงใหม่ไก๋ไปหน้อย แม่หยังก่อ ไก๋เจ้า แม่หยัง แม่บัวน่ะก่ะ อ๋อ แม่บัวเนาะ เจ้า มันไก๋ มันแบบ สู้ปี้น้องลำปางบ่ได้เลย เจียงใหม่เฮาโก๊งอยู่นะ มันบ่ตันกิ๋น เออ มันบ่ตันอะ ลำปางเนี่ยมันกำเดียวก็แผวละ โป่งกำเดียวเนาะ โป่งกำเดียวอะ มันฮ้วน ฮ้วนตี้โลกมันจ๊อยอะ เออ อันนี้ก็สำเนียงตางเจียงใหม่นะ เออ เนี่ยก็ ถ้าความม่วนนี่ต้องอาศัยเจียงใหม่ ลำปางเนี่ยเปิ้นอู้ มันบ่ปอม่วนเนาะ เจ้า มันก็จ๊อยอย่างเนี้ย ก็ม่วนดีลูก สำเนียงแต่ละบ้านมันก็ม่วน เนาะ ม่วน เปิ้นมีเอกลักษณ์ของเปิ้นเนาะ เจ้า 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 ฟังคลื่นหยังแม่บัว แม่ฟังอันนี้อะ ฝายหินอะ อ๋อ คลื่นวัดฝายหิน สาธุ ขอบคุณ ฝายหินชัดเจน แต่เมื่อคืนนะ เตื้อแม่ก่ำลังฟังแล้วเปิ้นตัดออกอากาศไปเนาะ อ๋อ แหละ เตื้อเมื่อคืน แล้วเปิ้นตัดเอาของตางเจียงใหม่ออกเสีย แม่น แม่น ฝนตกก่อคืนน่ะ ตี้วัดบ่ตก แต่ว่าลำปางบางอำเภอเปิ้นก็ตกอยู่แม่ อ๋อ เหมือนเจียงใหม่ตางแม่ อยู่สันทรายเพบ่ปอนัก ตางดอยหล่อปู้นนักว่ะ อ๋อ ไฟฟ้าดับ เออ ฝนไปลงตางปู้น ดีละ ดีละ เนาะ จะได้ลด PM สาธุนะเจ้า ขอบคุณแม่บัว สาธุ ขอบคุณแม่บัว เจริญปอน เจ้า เปิ้นว่าศรัทธาตางเจียงใหม่ เปิ้นว่ากดบ่ตันลำปาง เอาละ ก็เดี๋ยวเฮาจะได้ฟังธรรมนิยายปื้นบ้านล้านนา บัวระวง หงษ์อำมาตย์ ในช่วงตี้ 2 5 โมงนะ นี่ก็บ่ฮู้ว่ารายก๋านเปิ้นตัดก่อนี่นะ ต๋อนนี้นะ อ๋อ เปิ้นว่าเปิ้นตัด เดี๋ยวศรัทธาก็มาฟังกั๋นต่อเน่อ มาฟังบัวระวง หงษ์อำมาตย์ต่อไปเน่อ